ตื่นขึ้น พ่อใหญ่บ้านได้ประกาศเสียงตามสาย เปิดธรณีกรรแสง เพิ่นได้เสียชีวิตตั้งแต่ตี 5 พี่น้องก็มากางเต็นท์ซ่อยกันซุผู้ซุคนนั่นล่ะ บรรยากาศก็คือเหมือนฝนจะตก ฝนตกริน ผู้ที่เสียชีวิตในมื้อนี้ก็คือแม่สมัย โตชัยภูมิ ซึ่งเพิ่นอยู่บ้านตรงข้ามพุ่มพวงนี่แหละ บ้านตรงข้ามกันนี่เด้อพี่น้อง แม่สมัย โตชัยภูมิ อายุลาวก็ 84 ปีว่าซั่น เพิ่นว่า ก็สิด้วยโรควัยชรา โรคผู้เฒ่านี่ล่ะพี่น้องเนาะ บ่แม่นโรคหยังดอก อายุปานนี้ก็ได้ เจ้าภาพเพิ่นก็สิสวดอภิธรรมสองคืนนะคะ คือมื้อนี้แล้วก็มื้ออื่น เป็น 2 วัน บ้านทางข้อยเพิ่นก็เอาไว้บ่เกิน 3 วันดอกพี่น้อง บ่รู้ว่าทางอื่นเพิ่นสิเอาหลายมื้อบ่ เห็นทางอื่นบางจังหวัดนี่เพิ่นก็เอาไว้หลายวันอยู่เด้ ไว้ 4-5 วันก็มี บางคนเพิ่นก็เอาไว้ตามงบ แต่ละประเพณีแต่ละคนบ่คือกัน แต่ละบ้านแต่ละจังหวัดเพิ่นก็เฮ็ดบ่คือกันล่ะเนาะ แต่ว่าบ้านนี้พี่น้องก็ซ่อยงานซ่อยการกันดีดี มาหุมมาตุ้มกัน มากินข้าวนำกัน ซ่อยเวียกซ่อยงาน มีอันใดก็ซ่อยกันเฮ็ดดีดีนี่ล่ะ บ้านเพิ่นก็เป็นหมู่บ้านใหญ่เด้ บ้านเนี่ย 500 หลังคาพู้นล่ะ พี่น้องกันเบิดซุคนเอาโลด อันนี้ก็สิเป็นการเอาเงินใส่ซองเพื่อถวายหลวงพ่อ เอาไปสวดอภิธรรมนั่นเอง อยู่ในซองนี่เพิ่นสิใส่ซองละ 20 บาท ซองละ 20 บาท มัดไว้ห้าซอง ก็สิตกคนละ 100 สมมุติผู้ใดมาแลกสวดอภิธรรม ก็สินำเงิน 100 บาทมาแลก แลกเอาซองไป ยามมื้อแลงเฮาก็นำซองกลับมาคือเก่า ถ้าผู้ใดแลกไปแล้ว ถ้าผู้ใดบ่ทันได้แลกไป ก็มาแลกอยู่จุดบริการหม่องเพิ่นสิมีให้แลก สำหรับที่ผู้ใดมาโฮมบุญพร้อม เพิ่นก็แลกไปพร้อม แลกแล้วมื้อแลงก็กลับมาอีกทีหนึ่ง เวลาพระมาจั่งซี้ เพิ่นก็สิเอาซองมาใส่ให้พระ เวลาสวดยามมื้อแลงนะคะ นี่ประมาณสี่พานเนาะ สี่พาน อันขันนี่สำหรับเจ้าภาพ ขันนี่สำหรับใส่ให้เจ้าภาพ พระก็สิสี่องค์ตามพานที่วางไว้นี่ล่ะ เวลาเพิ่นประกาศชื่อหรือเอิ้นชื่อก็สิย่างนำก้นกันไปลือละลือละ เอาไปวางซอง วางทั้งหมด หนึ่ง สอง สาม สี่ ห้า นั่นล่ะ อย่าวางซ้ำกันเนาะ ตกแต่ละคืนก็ 300 เจ้าภาพพู้นล่ะ ทั้งหมดก็ได้ เอา 300 ไปคูณ 20 คิดเบิ่งว่าหลวงพ่อสิได้ผู้ละจักซองเนาะ